รายก๋านธรรมะรับอรุณ ก็ได้มาพบปะกับบรรดาต้านสาธุชนตังหลาย ซึ่งก็เป๋นปกติ ตี้ตังเครือข่ายของพระสงฆ์นักพัฒนาภาคเหนือของเฮาเนี่ย ได้ร่วมจิตร่วมใจ๋กั๋น เปื้อจะได้นำเอาสาระน่าฮู้ เกี่ยวกับอันธรรมะ ตี้เป๋นหัวใจ๋ เป๋นพระธรรมคำสอน ตี้เฮาจะได้เอาไปน้อมนำในก๋านประพฤติปฏิบัติ ต๋ามครรลองของพระพุทธบาทศาสนา วันนี้ก็ได้รับก๋านประสานจากต้านพระอาจ๋ารย์พระครูโสภณปริยัติ ผู้จ้วยเจ้าวัดวัดพระสิงห์เนาะ เลขานุการเจ้าคณะ รองเจ้าคณะจังหวัดเจียงใหม่ เลขานุการของอันโครงการหมู่บ้านรักษาศีลห้า เปิ้นก็ได้นิมนต์ว่าตุ๊ลุงว่างก่อ ถ้าว่างก็อยากจะใค่ขอนิมนต์มาพบปะกับบรรดาศรัทธาญาติโยมตังหลายตวย เพราะว่าอันมีอะหยังตี้มันดีๆ งามๆ ตี้จะเป๋นสาระน่าฮู้ เป๋นประโยชน์ในก๋านเผยแผ่ ก็จะได้ฝากตุ๊ลุงเอามาแนะนำ ประชาสัมพันธ์บอกเล่าเก้าสิบ หื้อกับบรรดาศรัทธาญาติโยมสาธุชนได้สดับรับฟังกั๋นนะ เจ๊าวันนี้ก็ อันก็บ่ได้ติดภาระธุระตี้ไหนก็เลยฮับปากเปิ้น ญาติโยมตังหลาย อันช่วงนี้ก็เป๋นช่วงของเข้าหน้าฟ้าหน้าฝนแล้ว ช่วงก่อนนี้ก็เฮาก็อันไป หยังก็อันไปติดกำตี้เปิ้น ตางกรมอุตุนิยมวิทยาเปิ้นประกาศไว้ว่าจะเกิดซูเปอร์เอลนีโญอีก เกิดเรื่องของสถานการณ์ภัยแล้งเนี่ย เอาไปเอามาเนี่ย ก็ก๋ายเป๋นว่า ไอ้กำทำนายทายทัก หรือว่าตี้อันกรมอุตุเปิ้นประกาศมาเนี่ย ประกาศเนาะ ตางเมืองน่านเฮานี่ก็ฝนตกตึงวัน ตกตึงวัน แต่ก็ตกบ่ปอนักเอ๊ะเนาะ หมอกปอว่าหื้อได้เยียะไฮ่เยียะสวนเยียะนา ปลูกเก้าไม้เก้าตอกอีกอะ มันก็ดีกะจุ่มเย็นดี อันเนี้ยชีวิตของคนเฮานะ ญาติโยมตังหลาย มันมีอย่างแน่อย่างนอน บางครั้งบางที บางสิ่งบางอย่าง ตี้มันผ่านหูผ่านต๋า ตี้มันผ่านความฮู้สึก อารมณ์ ตลอดจ๋นเถิงผ่านในเรื่องตั๋วเอกสาร อะหยังก็แล้วแต่ เฮาบ่ดีไปเจื้อนัก เพราะว่าก๋านเฮาไปเจื้อตังหมดตังมวลเนี่ย บางครั้งบางทีมันก็จะเยียะหื้อเกิดความผิดพลาดได้ เหมือนกับตี้เปิ้นเนี่ย เหมือนกับตี้ไอ้เปิ้นบอกว่าอันจะเกิดซูเปอร์เอลนีโญ เกิดภาวะฝนทิ้งช่วง อันตี้รุนแรง แต่ก็มันก็เปลี่ยนไปต๋ามอันเหตุต๋ามปัจจัยตี้มันจะเกิด มันก็เหมือนชีวิตของคนเฮานะ ญาติโยมตังหลาย คนเฮาเมื่ออันมีสุขภาพร่างก๋ายดีเนี่ย เฮามักจะประมาทกับชีวิต เฮาจะมักบอกว่าเฮาบ่เป๋นหยัง เฮาบ่เจ็บ เฮาบ่จ๋น เฮาแข็งแรงดี กิ๋นข้าวลำน้ำลง ขึ้นดอยลอยห้วย ไปเหนือไปใต้ ขับรถปุดปาดได้นะ ถ้าหากว่าเฮาไป อันนี้เขาว่าความประมาทในชีวิต ฉะนั้นบ่ดีประมาทในชีวิต พระพุทธเจ้าเปิ้นบอกว่าอันชีวิตของคนเฮาเนี่ย เฮาต้องรำลึกนึกเถิงในเรื่องของความต๋ายเนี่ย เต้ากับลมหายใจ๋ของเฮา หายใจ๋เข้า เฮาก็กึ๊ดว่าความต๋ายอยู่ใก้เฮา หายใจ๋ออก ความต๋ายอยู่ใก้เฮาเนี่ย ก็ถ้าเฮากึ๊ดเถิงตรงนี้เนี่ย จะเยียะเฮาเนี่ย นำพาชีวิตของเฮาเนี่ย สร้างแต่คุณงามความดี และก็หื้อนำพาชีวิตไปตั้งอยู่ในคุณงามความดี คุณงามความดีตี้ว่านี้นะคืออะหยังเนี่ย นั่นก็คือก๋านปฏิบัติตน ปฏิบัติตั๋ว ปฏิบัติตนอยู่บนฐานธรรมน่ะ อย่างน้อยๆ ก็มีกรอบเนาะ เปิ้นฮ้องว่ากรอบของศีลธรรมเนี่ย เบื้องต้นก็ เฮาก็มีศีลห้าเป๋นกรอบ กำบัง ตี้เฮาอยู่ได้ประพฤติตั๋วประพฤติตน อี้กั๋นเนาะ บ่ดีประมาทในชีวิต และตี้สำคัญเฮาอยู่ตวยกั๋น ในสังคมยุคนี้สมัยนี้เนี่ย ตี้เฮาจะขาดบ่ได้ก็คือ เฮาจะต้องมีความเมตต๋า เกื้อกูล เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น อันเนี้ย เปิ้นฮ้องว่าอันเฮาบ่ดีประมาท ในชีวิต ชีวิตของคนเฮานี่จะอยู่ได้เนี่ย ต้องอาศัยหลายๆ เหตุหลายๆ ปัจจัย ญาติโยมตังหลาย เฮาจะอาศัยในอย่างเดียวบ่ได้ บางคู่บางคนบอกว่า ข้ามีเงิน ข้าตึงแบบบ่กั๋วใผ ข้ามีทรัพย์มีของนัก บ่กั๋วใผ บ่เก๋งใผ ข้าบ่ง้อใผ บ่ดีว่า เพราะสิ่งเหล่านี้น่ะ กำว่าวัตถุเนี่ย มันมีหยังเที่ยงแท้แน่นอนเนาะ ตึกเป๋นหลังเนี่ยเนาะ ตี้เฮาว่าสร้างโดยวิศวกรตี้เขียนแบบอย่างดีเนี่ย วันนึ่งเกิดว่าเกิดแผ่นดินไหวขึ้นมาเนี่ย ฝนตกหนักแผ่นดินไหวขึ้นมา ตึกหลังนั้นมันยังจ๋มดินได้ฉันใด ภูเขาเป๋นลูกตั้งตระหง่านอยู่ เมื่อมันเกิดสภาวะก๋านเปลี่ยนแปลงของธรรมชาติเนี่ย จากภูเขายังก๋ายเป๋นท้องทะเลได้ ฉันใดชีวิตของเฮา คนเฮาก็เหมือนกั๋น มันมีหยังเที่ยงแท้แน่นอน บ่มีหยังตี้มั่นคง ถาวรได้ มีหยังตั้งอยู่ตี้ แน่วแน่ได้ มันเปลี่ยนได้ทุกเวลา ฉะนั้นน่ะ พระพุทธเจ้าเปิ้นเลยบ่หื้อเฮาประมาทในชีวิต ในก๋านดำรงชีวิต ก็อยากจะฝากเป๋นข้อคิดกับต้านตังหลายตวย แหมประก๋านนึ่ง ชีวิตของคนเฮานี่จะอยู่ได้นะ มันก็ต้องมีสองส่วนเนาะ อาศัยสองส่วน โดยเฉพาะในเรื่องของก๋านดูแล กำว่าสุขภาพเนี่ย ต้องมีแบ่งเป๋นสองส่วน ส่วนตี้นึ่งเขาเรียกว่าสุขภาพกาย ส่วนตี้สองก็สุขภาวะ คือสุขภาพจิต สุขภาพใจ๋ คนเฮานี่ เฮาจะต้องอาศัยสิ่งเหล่านี้ อย่างเช่นว่าสุขภาพกายของเฮานี่จะดีเนี่ย เปิ้นบอกว่า ต๋ามหลักธรรมชาติเปิ้นว่าต้องอาศัยปัจจัยสี่ ปัจจัยสี่ ก็มีอาหาร เครื่องนุ่งห่ม ที่อยู่อาศัย แล้วก็ยารักษาโรค อาหารเนี่ย มันเป๋นปัจจัยสำคัญในก๋านตี้จะหล่อเลี้ยงชีวิตของคนเฮา หื้อมีเลือดมีเนื้อ ไปหล่อเลี้ยงชีวิต หื้อเกิดสติปัญญาเนี่ย แต่ถ้าอาหารตรงนั้นน่ะ ถ้ามันมีอาหารมันผสมกับสารพิษสารเคมี บ่ปลอดภัย ในเรื่องของสารพิษสารเคมีอะ ก็จะเยียะหื้อชีวิตของเฮาเนี่ย จะเยียะหื้ออันสุขภาพของเฮามันเสื่อมจะทรุดลงไปเนาะ จะอันเฮาเนี่ยจะได้เฮาอยู่ท่ามกลางของอันก๋านพึ่งพาอาศัย กับธรรมชาติและสิ่งแวดล้อม เฮาอยากจะได้กิ๋นอาหารตี้ดีเนี่ย เฮาเนี่ย เฮาจะเยียะจะได้ มันอยู่ตี้ตั๋วเฮาตวย จะอันผักไม้ไส้เคือตลอดจ๋นเถิง ของคบของกิ๋น ผลหมากรากไม้ต่างๆ นานาเหล่านี้ ถ้าหากว่าเฮาเข้าใจ๋ธรรมเนาะ เข้าใจ๋ธรรม และเข้าเถิงธรรม และก็ตี้สำคัญก็คือเอาธรรมเป๋นแนวตางของก๋านปฏิบัติ แล้วธรรมเหล่านั้นจะมาสะท้อนย้อนกลับมาคุ้มครองปกปักฮักษาเฮา ฉันใด ก๋านตี้เฮาจะผลิต อาหาร ถ้าว่าเฮาเข้าใจ๋ เฮาเข้าใจ๋ เฮาเข้าใจ๋เยียะเนาะ ยกตั๋วอย่างเช่น ก๋านจะปลูกข้าว ก๋านจะปลูกข้าวก็ดี ปลูกหมากไม้หัวมัน เป๋นผัก เป๋นของคบของกิ๋นเหล่านี้นะ ถ้าเฮาเข้าใจ๋ธรรมชาติ ถ้าเฮาบ่ใจ๊สารพิษสารเคมี เข้าไปลับไปเร่ง ไปลับไปเร่ง มันก็จะเยียะหื้อเฮาได้ผลผลิตนั้นน่ะตี้สะอาด ผลผลิตตี้สะอาด ปราศจากโรค ปราศจากพิษ ปราศจากภัย เมื่อเฮาเอาไปคบไปกิ๋น เมื่อเฮาไปคบไปกิ๋น ไปใจ๊ มันจะมีผลต่อสุขภาพร่างก๋ายของเฮา เฮากิ๋นอาหารดี อาหาร ของว่า พืชเข้มแข็ง เมื่อเฮากิ๋นลงไปแล้วจะเยียะหื้อร่างก๋ายเฮานั้นเข้มแข็ง เมื่อร่างก๋ายของเฮาเข้มแข็งเนี่ย จะส่งผลต่อสมอง เลือดเนื้อสติปัญญาของเฮาเนี่ยเข้มแข็งตวย เมื่อเลือดเนื้ออะหยังของเฮาเนี่ยเข้มแข็งเนี่ย มันจะเป๋นตั๋วต้านโรคภัยไข้เจ็บได้ เหล่านี้เป๋นต้นเนาะ อันเนี้ย จา สมัยก่อนเปิ้นอัน คนสมัยโบร่ำโบราณเนี่ย เปิ้นเยียะไฮ่เยียะนา เปิ้นฮักษาป่าฮักษาดอย นึ่งตี้มันเยียะหื้อเขาเนี่ย ก็คือเขาอยู่กั๋นอย่างมีความสุข เถิงหน้าฟ้าหน้าฝน ฝนตกลงมา เห็ดหอนขอนไม้ หางหวายป๋ายต๋าว เหล่าเนี้ยนัก เข้าไปในป่าเนี่ย มันเถิงได้คบได้กิ๋น บ่ว่าจะเป๋นหมากไม้หัวมัน ผักไม้ไส้เขือ เห็ดหอนขอนต๋าวเนี่ย มันมีนักสมัยก่อน เพราะหยัง เพราะว่าคนเฮาฮักษาป่า ฮักษาป่า เฮาก็ได้กิ๋นกับป่า อยู่กับป่า เฮาก็อาศัยป่า เฮาดูแลป่า ป่าก็ดูแลเฮาเนี่ย ประก๋านตี้สองก็คือ เมื่อเฮามีป่าแล้ว มันก็จะเป๋นป่าและเป๋นต้นตอบ่อเกิดของน้ำ ต้นตอบ่อเกิดของน้ำ เมื่อมีน้ำอุปโภคบริโภคแล้ว สิ่งนึ่งตี้มาอยู่ในน้ำ นั่นก็คืออาหาร อาหารตี้เป๋นอาหารประเภทโปรตีน บ่ว่าเป๋นป๋า เป๋นปู เป๋นหอย สัตว์น้ำต่างๆ นานา ตี้สำคัญแหมอย่างนึ่งก็คือ ต๋ามอันห้วยฮ่องจ่องน้อย ตลอดจ๋นเถิงอันต๋ามหนองต๋ามบึง มันก็จะมีผัก ผักไม้ไส้เขือตี้มันชอบความชื้น บ่ว่าจะเป๋นผักบุ้ง ผักกูด ผักหนาม ก็ขึ้นมาเต๋มเหมือนกั๋นเนาะ อันนี้เขาว่า คนเฮามีชีวิตอยู่เนี่ย ต้องอาศัยปัจจัยสี่ คืออาหาร แล้วก็เครื่องนุ่งห่ม อาหาร เครื่องนุ่งห่ม เครื่องนุ่งห่มตี้สร้างความอบอุ่นอกอบอุ่นใจ๋ อบอุ่นก๋ายเนี่ย ส่วนมากเฮาก็จะอาศัยจากเรื่องของอันสมัยก่อนได้มาจากธรรมชาติ ในเมื่อสมัยยุคตี้มันยังบ่มีก๋านพัฒนาเรื่องของเทคโนโลยี แต่สมัยนี้เฮาก็อันอาศัยเทคโนโลยี อันในก๋านตี้จะมาสร้างสรรค์สิ่งเหล่านั้น แต่เฮาก็จะต้องไปหาวัตถุสิ่งของมาแลกเอาเนี่ย ถ้าหากว่าเฮาจะซื้อนั่นซื้อนี่ ซื้อเสื้อผ้าอาภรณ์ เครื่องนุ่งห่มผ้าห่ม แม้แต่ผ้าผ่อนตอนสบาย ตลอดจ๋นเถิงจะทำบุญสุนตาน ถวายตาน ผ้าอาบน้ำฝน ผ้าจีวร ผ้าจำ พระสงฆ์องค์ข้าเจ้า ต่อกฐินผ้าป่า ก็เฮาจะมัวไปต่อผ้าคาล็อก คาล็อกผูกฝ้ายเหีย สมัยนี้ก็บ่ตัน แต่เฮาก็จะต้องฮักษาเนาะ ปรับเปลี่ยนตั๋วเฮา เฮามาสอดคล้องกับยุคสมัย แล้วก็เฮากับ โดยตี้บ่ต้องไปเบียดเบียนคนอื่นนี่เนาะ หมายความว่า เฮาก็สร้างสรรค์เรื่องของอาชีพของเฮาตี้อู้ไปเบื้องต้นน่ะเนาะ คืออันเรื่อง อู้เถิงเรื่องอาหารเกี้ย เฮาฮักษาสมดุลของธรรมชาติ และปรับตั๋วเข้ากับยุคสมัยเนี่ย เฮาก็ก่อเกิดเรื่องรายได้ เรื่องเศรษฐกิจเหล่านี้มันก็มาสะท้อนเกี่ยวกับเฮา เฮาก็ใจ๊สิ่งเหล่านั้นน่ะเนาะ ก็ไปแลกไปเปลี่ยนเนี่ย ก็เป๋นเครื่องใจ๊ไม้สอย อะหยังมาเป๋นต้น เอามาใจ๊มาสอยเหล่านี้เป๋นต้น อันนี้เขาเรียกอาหาร เครื่องนุ่งห่ม ที่อยู่อาศัย ยุคนี้สมัยนี้ กำว่าตี้อยู่อาศัยเนี่ย เป๋นเรื่องสำคัญเน่อ อาตมาไปอ่านในหนังสือข้อมูลตี้ว่าอันประชากรโลกเนี่ย เดี๋ยวนี้อันคนในโลกเนี่ย โดยเฉพาะในประเทศตี้ด้อยพัฒนาเนี่ย ไร้ตี้อยู่อาศัยกั๋นค่อนข้างจะ เปอร์เซ็นต์มันเพิ่มขึ้น สองเนี่ย คนตี้ประเทศพัฒนาก็ต๋ามแต่ แต่ว่าประเทศพัฒนา แต่มันมีช่องว่างระหว่างคนรวยคนจนนี่แหละเนาะ อย่างว่าประเทศตี้เป๋นต้นแบบก๋านพัฒนา ต้นแบบประชาธิปไตยตังหลายเนี่ย ระยะหลังมาเนี่ย เมื่อสภาพแวดล้อมมันเปลี่ยนแปลงไป เศรษฐกิจมันเปลี่ยนแปลงไป ทำหื้อคนเหล่านี้มีปัญหา คือคนไร้ตี้อยู่ ไร้ตี้อาศัย ไร้ตี้อยู่อาศัย ตี้หลับตี้นอน บางประเทศ บางตี้ บางแห่งเนี่ย ก็จะต้องมานอนต๋ามใต้สะพาน ต๋ามถนนหนตาง ตลอดจ๋นเถิงต๋ามตี้อัน ตี้สาธารณะ เอานั่นมา เอาเต็นท์มากางพ่อง เอาเปลมาห้อยมาแขวน ก็เลยเยียะหื้อเกิดเป๋นปัญหาของสังคม จะอั้นในส่วนของอันบ้านเฮาก็เหมือนกั๋น ประเทศไทยของเฮาก็จะมีอัน มีปัญหาเกี่ยวกับช่องว่างระหว่างคนรวยคนจน คนเข้าถึงโอกาส แต่ยังดีว่าตี้รัฐเขาก็มี ก๋านไปจ้วยเหลือ แต่อาจจะจ้วยเหลือบ่เต็มตี้ โดยผ่านองค์กรของรัฐตี้ไปจ้วยส่งเสริมจาวบ้าน จาวบ้านตี้พัฒนาในเรื่องของตี้อยู่อาศัยกั๋น จาอั้นตี้อยู่อาศัยเนี่ยเป๋นเรื่องสำคัญ แต่คนสมัยก่อนเนี่ย ถ้าหากว่าอู้เถิงสมัยก่อนตี้อยู่อาศัยก็สำคัญเหมือนกั๋น แต่ว่าเปิ้นจะอาศัยสิ่งตี้เปิ้นได้ดูแลฮักษาไว้ อย่างเช่นบ้าน ตี้อยู่อาศัยนี่เปิ้นแป๋งบ่ปอใหญ่ด้วยเนาะ แต่ว่าเปิ้นอาศัยจากสิ่งของตี้มา วัตถุดิบจากธรรมชาติมา ต๋ามสถานะ ต๋ามแฮงของตั๋วเองจะหาได้ บางคนมีแฮงนัก ก็จะแป๋งบ้านตี้ค่อนข้างจะมั่นคงถาวร คนใดมีแฮงน้อย ก็จะอาศัยวัตถุดิบจากธรรมชาติเอามาแป๋งเหมาะกับตี้ตั๋วเองจะอยู่ได้นะ ตี้อยู่อาศัย แต่ตี้อยู่อาศัยจะใหญ่จะน้อยมันบ่ใจ้สำคัญ ญาติโยมตังหลาย ญาติโยมตังหลาย เมื่อเฮาทำแล้ว เฮามีแล้ว มันเยียะเฮาได้หลับได้นอนก่อน เฮาหลับมี เฮาอยู่แล้วเฮามีความสุขก่อ เฮานอนเฮามีความสุขก่อ หลับดีก่อ บ่ใจ้ว่าอันแป๋งบ้านราคา 10 ล้าน แล้วก็ยังอาศัยอันยันอยู่นะ หลับๆ ตื่นๆ กว่าจะได้หลับก็ดึกๆ ดื่นๆ อีกอะเนาะ อันนี้ก็ถือว่าอันมันบ่สมดุล ถือว่าตี้อยู่อาศัยมันมั่นคงกับ มันมั่นคงกับก๋าย แต่มันบ่มั่นคงกับในเรื่องของสุขภาวะ เฮายังมีความวิตกกังวล หลับๆ ตื่นๆ แล้วก็ทะเลาะเบาะแว้งกั๋นก่อ ป้อไปตาง แม่ไปตาง ลูกไปตาง อันเนี้ย อันนี้ก็ถือว่าบ่ ยังบ่ไป มันยัง ตี้อยู่อาศัยยังบ่มั่นคงเตื้อ ถ้าอู้เถิงความจริง แต่ถ้าอู้เถิงความจริงแล้วตี้อยู่อาศัย อยู่แบบไหนก็ได้ ตี้เฮาอยู่แล้วหนึ่งมีความสุขนะเนาะ หลับดีนะ ตื่นตรงเวลา หลับตรงเวลา แล้วก็บ่เกิดทะเลาะเบาะแว้งกั๋น มีก๋านจ้วยเหลือเกื้อกูลกั๋น เอื้อเฟื้อเผื่อแผ่ อยู่ในชุมชนในสังคมก็เปิงปาอาศัยซึ่งกั๋นและกั๋น เหล่านี้เป๋นต้น กำว่าอาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย แล้วก็ยารักษาโรค อันนี้สำคัญ เรื่องสุขภาพ ญาติโยมตังหลาย ฝนตกฝนรินแล้ว ช่วงนี้ก็ อสม. ก็คงจะทำงานหน้อยนึ่ง ความหม้อไหไหลปาก ตลอดจ๋นเถิงต๋ามห้องน้ำห้องตา ตี้อันสถานตี้ตี้เป๋นตี้สาธารณะ คนบางครั้งบางคนไปแอ่ว ไปกิ๋นนั่นกิ๋นนี่ เอา ก็เอาอันเศษแก้วเศษกระดาษโจ่งถิ่มลงไป มันจะเยียะหื้ออันมีปัญหาเรื่องอันยุงกะ ยุงลุมยุงลายไปไข่ใส่ ก็จะเป๋นก๋านแพร่ขยายเรื่องพาหนะนี่ จาอั้นกะ ช่วงหน้าฝนนี่ก็ อสม. นะ กลุ่ม อสม. นี่ก็ต้องทำใจ๋หน้อยนึ่ง เพราะว่าจื้อบอกนะ อาสาสมัคร อาสาสมัครสุขภาพของหมู่บ้านนี่กั๋นเนาะ อันเนี้ยเรื่องสุขภาพนี่สำคัญ ญาติโยมตังหลาย สุขภาพดีบ่มีขาย ถ้าเฮาอยากจะได้เนี่ย เฮาต้องเอา จาอั้นสุขภาพจะดีนะ มันเกี่ยวข้องกับอย่างนึ่ง เกี่ยวข้องกับอาหารด้วย สอง เกี่ยวข้องกับตี้อยู่อาศัยด้วย เกี่ยวข้องกับเครื่องนุ่งห่มด้วย มันเกี่ยวพันกั๋นนะ เกี่ยวเนื่องกั๋น อาหาร ตี้อยู่อาศัย เครื่องนุ่งห่ม แล้วก็ยารักษาโรคเนี่ยเป๋นเรื่องสำคัญ ถ้าจาอั้นก็ญาติโยมตังหลายอัน อยากกับเฮาตังหลายตวย อยากจะกับเฮาตังหลายตวยว่าในเรื่องของไอ้ปัจจัยสี่นี่เนาะ โดยเฉพาะเรื่องของยารักษาโรคเนี่ย คนโบราณ คนโบราณเปิ้นอันสมัยก่อนมันบ่มีโรงบาล บ่มีสถานีอนามัย บ่มีหมอ บ่มีพยาบาลน่ะ ถ้าถามว่าเขาอยู่กันอย่างไร เขารักษากันแบบไหน อันตี้จริงมันก็ต้องสะท้อนย้อนกลับไปหาอันฐานชีวิตของเฮานั่นนะ โดยเฉพาะในเรื่องของอันยาสมุนไพรเนาะ โดยเฉพาะในเรื่องของธรรมชาติ ยาสมุนไพรได้มาจากไหน ได้มาจากป่าเนี่ย อย่างอั้นกะ เรื่องสุขภาพนี่เป๋นเรื่องสำคัญ เบื้องต้นเนี่ย ถ้าเป๋นยุคนี้สมัยนี้ก็บ่ดีตรวจเด้อ ญาติโยมตังหลาย ตรวจสุขภาพประจำปี๋ เมื่อกี้ก็สนทนาธรรมกับพระคุณท่าน ท่านพระครูโสภณ เปิ้นก็บอกว่า ผมก็ไปตรวจโรคประจำปี๋ ตรวจร่างกายประจำปี๋ สมมุตินี่จะไปฟังผลก่อน ว่าตับเฮาดีก่อ ปอดเฮาดีก่อ ปกติก่อ ลำไส้ดีก่อ เพราะว่าวันๆ ก็ได้อยู่ได้อย่างเนี้ย ก็เวียกกับก๋านอีกกั๋นเนาะ เยียะก๋านหื้อเปิ้นนั่นน่ะ แจ้งบ่แจ้งก็ทำวัตรสวดมนต์เสร็จแล้วก็ต้องไปเยียะนั่นทำนี่ จากหั้นก็ฉันเจ๊าก็ต้องไปแหมอีกอะ บ่ว่าแต่ใผละ เป๋นตุ๊เจ้าสมัยนี้ บ่ใจ้ว่าอัน หลายต้านหลายคนบอกว่า อันอยากมีความสุขก็ไปบวชเป๋นตุ๊อยู่วัด ลองบ่ได้ ไปลองผ่อ กึ๊ดว่าคนอู้อยู่ได้บ่เถิงอาทิตย์อะ เขาปิวแล้ว หาเรื่องแล้ว จะสึก ก๋านรอ งานรอ เพราะหยัง เพราะว่าบ่สามารถจะต้านทานกับอันแรงบีบคั้น แรงกดดันจากปัจจัยสภาพแวดล้อมได้อะเนาะ อันนี้ก็เหมือนกั๋น เรื่องสุขภาพ สุขภาพของเฮาจะดีเนี่ย ต้องอาศัยนึ่งเนี่ย เบื้องต้น ถ้าเป๋นยุคนี้สมัยนี้ก็ขอญาติโยมน่ะ บ่ลืมไปตรวจโรค ไปหาหมอตรวจโรคประจ๋ำปี๋เนาะ โรคประจ๋ำปี๋ โดยเฉพาะในส่วนของโรคตี้มัน เขาฮ้องว่าโรค NCD เนี่ย โดยเฉพาะในส่วนของโรคเกี่ยวกับเรื่องอัน มันเกิดจากไอ้โรคเก๊า เบาหวาน ความดันหมู่นี้ก่ะ ฉะนั้นก็ฝากกับหมู่เฮาตังหลายตวยว่าอันโรคเหล่านี้มันบ่ใจ้โรคติดต่อ แต่มันเป๋นโรคอัน หมอเปิ้นบอกว่ามันเป๋นโรคตี้เป๋นโรคเกิดจากกรรมนี่นะ ถ้าหากว่าเฮาสามารถตี้จะอัน ไปหื้อหมอได้ตรวจโรคร่างกายประจ๋ำปี๋ ร่างกายเนี่ย เฮาก็จะได้ฮู้ว่าอันเฮาเป๋นโรค เฮาก็จะได้ทำปฏิบัติต๋ามอันตี้หมอเปิ้นได้หื้อคำแนะ โดยเฉพาะในส่วนของอันโรคตี้อันบางสิ่งบางอย่าง ตี้มันนั้นบ่รุนแรง แต่ว่าถ้าว่าเฮาปล่อยไว้ มันก็จะรุนแรงไปในอนาคตเนี่ย อาจ๋ารย์ก็ต้อง เฮาต้องดูแล เอาใจ๋ใส่เรื่องเหล่านี้ตวยเนาะ โดยเฉพาะเรื่องของโรคเกี่ยวกับอัน มันเกิดขึ้นกับตี้อันง่ายๆ ตี้มันเป๋น บ่แม่นโรคติดต่อ เป๋นโรคพฤติกรรม ฉะนั้นเรื่องสุขภาพเป๋นเรื่องสำคัญ นอกจากอาหารก๋านกิ๋นแล้ว ยารักษาโรคเนี่ย นะ แต่ว่ายายุคใหม่สมัยใหม่นี้ก็เหมือนกั๋น ถ้าหากว่าอันเฮา ถ้าหมอเปิ้นกำแนะนำแล้ว ว่าอย่างนั้นเฮาไป เฮามาใจ๊แล้วมันเกิดผลกระทบในเชิงตี้อัน ในเชิงตี้มันเป๋นผลหื้อเกิดโรคอื่นต๋ามมาเนี่ย เฮาต้องระมัดระวังตวย ต้องปรึกษาแพทย์ ปรึกษาหมอหื้อดีๆ ยกตั๋วอย่างเช่น ถ้าหากว่าเราไปตรวจความดันเนาะ ถ้าหมอบอกว่าอัน เป๋นความดันต้องกิ๋นยาเนี่ย หมอเปิ้นมักจะแนะนำว่า กิ๋นข้าวเสร็จแล้วต้องกิ๋น ยานี่มันยาแฮงนี่นะ เฮาฮู้ว่ามันเป๋นยาแฮงเนี่ย เฮาจะต้องหื้อระมัดระวังตวย แต่ตี้สำคัญนะ สมัยก่อนน่ะ อาตมาภาพตั้งโจทย์ไว้ว่า เอ๊ะ สมัยก่อนเฮาบ่มีหมอ บ่มีเครื่องวัดความดัน บ่มีหมอ บ่มีคนตรวจว่าเป๋นโรคนั้น แต่ว่าเขาวินิจฉัยเองเนี่ย แต่เขาสามารถตี้จะฮักษาโรคเขาได้เนี่ย เกิดจากหยัง เกิดจากก๋านดูแลสุขภาพจิตของตั๋วเก่า สุขภาพจิตของตั๋วเก่า เมื่อปรับจิตของตั๋วเก่าหื้ออยู่ในสภาวะตี้ดีแล้ว จะเยียะหื้อเฮาเนี่ยปรับตั๋วได้เนาะ สองเนี่ย ตี้สำคัญก็คือ คนสมัยก่อนเปิ้นมีความฮู้ องค์ความฮู้ และภูมิปัญญาในก๋านดูแลเรื่องสุขภาพ โดยเฉพาะเรื่องโรคบางโรคเนี่ย เปิ้นสามารถตี้จะอัน ดูแลกั๋นได้เนาะ ดูแลกั๋นได้ เพราะสมัยก่อนเป๋นวัดอาตมาเนี่ย สมัยก่อน สมัยเป๋นเณร ตี้วัดเฮาจะมีศาลาหลังนึ่ง ตี้หลวงครูบาเปิ้นสร้างไว้ เปิ้นฮ้องว่าอโรคยาสารนี่ เป๋นกุฏิ สมัยนี้เปิ้นฮ้องว่ากุฏิชีวาภิบาลนั้น เปิ้นก็จะมีแป๋งไว้ แล้วก็เปิ้นจะมีตำรับยา โดยเฉพาะยาแต่ละชุด เปิ้นเฮาเอาไว้ ใผเจ็บหัวก็ใจ๊สูตรนี้เด้อ ใผเจ็บปาก เจ็บเขี้ยว เจ็บต๊อง เป๋นไข้ เป๋นหยังเนี่ย เปิ้นก็จะเขียนจื้อติดไว้เหีย เฮาเป๋นเณรน้อยพระน้อยเนี่ย เฮากับ สมัยก่อนยังไปเฮียนฮู้กับครูบา ครูบาเปิ้นใจ๊ไปเก็บตั๋วยานั้นตั๋วยานี้นะ อันนี้ก็เป๋นก๋านจ้วยบ้านได้ระดับนึ่งเมื่อสัก 50 ปี๋ตี้แล้ว แต่ว่า จะใดก็แล้วแต่ ถ้าหากว่าญาติโยมตังหลาย หากว่าต้านเป๋นโรคตี้หมอวินิจฉัย เรียกว่าเป๋นโรคเก๊า เบาหวาน ความดันเน่อเนี่ย ถ้าหากว่าอันเฮามีโรคอื่นเข้ามาแทรกซ้อน แต่ยาบางอย่างตี้หมอเปิ้นหื้อเฮาได้ เฮาเนี่ย เฮากิ๋นเนี่ย มันอาจจะเยียะหื้อโรคตี้เฮาเป๋นเนี่ย มัน โรคอื่นตี้มันเป๋นอยู่ เขาว่าโรครุมเนาะ ยกอย่างเป๋นโรคไตเบื้องต้นอะ อย่างเนี้ย แต่ถ้าจะอั้นเนี่ย อาตมาภาพวันนี้จะมาบอกสูตรยาแก้โรคภัยไข้เจ็บเนาะครับ ญาติโยมตังหลาย โรคง่ายๆ แต่ผู้ใดเป๋นโรคเกี่ยวกับความดัน เบาหวาน โรคเก๊าเนี่ย ญาติโยมตังหลาย ถ้าว่าไปหาหมอแล้ว ก็ยังบ่หายดี บ่หายแต๊ ต๋อนกิ๋นยาก็หาย แล้วก็สักกำก็เป๋นมาแหมอีกอะ หื้อลองไปเอา อันนี้เลยญาติโยมตังหลาย นึ่ง หื้อลองไปหาสักผักเหือด ตี้ใบสีน้ำตาลแก่ ตี้เฮาจะเอามาต้ม จะเอามายำน่ะเนาะ เอามาแก๋งส้ม นึ่งใบผักเหือด นึ่ง ผักเหือดเนี่ย นึ่งก๋ำมือ สองเนี่ย ลองไปเก็บใบอัน ใบผักเชียงดาเนี่ย สักนึ่งก๋ำมืออีกกั๋นเนาะ แล้วก็สามเนี่ย ต้องใจ๊อัน มีผักเหือดเนาะ มีผักเหือด และผักเชียงดา แล้วหากว่าแหมอย่างนึ่งก็คือ ใจ๊ใบอัน ใบมะยมนะ ญาติโยมนะ สามอย่าง อย่างละก๋ำมือเนี่ย อย่างละก๋ำมือ เอามารวมกั๋นเนาะ เอามารวมกั๋น ใส่ ห่อในผ้าขาวบาง แล้วก็หื้อไปเอาอันใบไอ้เตยหอมสักสามใบ ตัดป๋ายเหีย มาขอดๆ โจ่ง เอาน้ำใส่ 2 ลิตร ก็ต้มหื้อเหลือลิตรกึ่ง แล้วโยมลองเอาไปกิ๋นเจ๊ากิ๋นแลง กิ๋นก่อนเข้างายสักนึ่งแก้ว และก่อนนอนสักนึ่งแก้ว ก่อนเข้างายสัก 15 นาที ลองไปเต๊อะ ประมาณสักบ่เกิน 1 อาทิตย์เนี่ย เฮาไปวัดความดันจะลงเร็วมาก ญาติโยมตังหลาย และโดยเฉพาะในส่วนของระดับน้ำตาลตี้เฮามีอยู่ ตี้เฮาไปตรวจหมอว่ามันมีเกินแล้วเน่อเนี่ย ต้องลดเนี่ย มันก็จะเยียะหื้อเฮาได้เริ่มหันว่า เออ นี่คุณค่าของธรรมชาติและสิ่งแวดล้อม ถ้าว่าดูแลมันอย่างดี มันก็จะมากลับมาใจ๊ มาฮับใจ๊เฮาได้เนาะ อันนี้ก็ฝากเป๋นวิทยาทานในเรื่องของหัวข้อเรื่องของธรรม ก๋านเข้าเถิงธรรม ธรรม เข้าใจ๋ธรรม แล้วธรรมนั้นก็สะท้อนย้อนกลับมาฮักษาเฮา นั่นก็คือธรรมชาติและสิ่งแวดล้อม เอาละ วันนี้ก็ได้พบปะญาติโยมตังหลาย ก็คงจะปอสมควรแก่เวลา ต๋อนนี้ 7 โมง 30 ก็เป๋นเวลาปอสมควรแล้ว บุญใดกุศลใดตี้ญาติโยมตังหลายมาแล้ว ก็จะทำต่อๆ ไปเนาะ ขอบุญนั้นกุศลนั้นจงสะท้อนย้อนกลับมาคุ้มครองปกปักฮักษาญาติโยมหลาย หื้อมีความสุขความเจริญ คิดสิ่งหนึ่งประก๋านใดก็ขอหื้อสมความมุ่งมาดปรารถนา ขอหื้อมีสุขภาพร่างก๋ายแข็งแรง ท่านตังหลายจงประกอบไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ โดยกั๋นทุกท่านทุกคนเทอญ เจริญพร